ที่จังหวัดร้อยเอ็ดครับ ก็ได้มีการจัดพิธีวางศิลาฤกษ์ ยกเสาเอกเสาโท ก่อสร้างกุฏิรับรองพระเถระวัดบูรพาภิรามครับ ที่วัดบูรพาภิราม พระอารามหลวงจังหวัดร้อยเอ็ด นายชัชวาล เบญจสิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธีวางศิลาฤกษ์ ยกเสาเอกเสาโท ก่อสร้างกุฏิรับรองพระเถระวัดบูรพาราม โดยได้รับความเมตตาจากพระสุขุม วาทเวที ด็อกเตอร์ที่ปรึกษาเจ้าคณะจังหวัดร้อยเอ็ด เจ้าอาวาสวัดบูรพาภิราม พระอารามหลวง และกะพระราชวัชราวิทยาคม ร่วมพิธี พร้อมด้วยหัวหน้าส่วนราชการและพุทธศาสนิกชน เพื่อสร้างความเป็นสิริมงคลครับ ให้กับอาคารและกะผู้อยู่อาศัย นอกจากนี้เองยังเป็นการแสดงความเคารพต่อสิ่งศักดิ์สิทธิ์และกะเทพยเทวดานะครับ ที่คุ้มครองสถานที่ ซึ่งกุฏิรับรองพระเถระที่วัดบูรพาภิราม พระอารามหลวง ใช้สำหรับเป็นที่พักสำหรับพระสงฆ์ผู้ทรงสมณศักดิ์สูง หรือพระเถระที่เดินทางมาเยือนวัด เพื่อประกอบศาสนกิจ หรือปฏิบัติธรรม รวมถึงอำนวยความสะดวกสบายแก่พระเถระที่มาพัก ให้มีความเหมาะสมต่อการปฏิบัติศาสนกิจ และก็ใช้เป็นสถานที่ต้อนรับพระสงฆ์อาคันตุกะจากวัดอื่นๆ ที่มาประกอบพิธีทางศาสนาอีกนำครับ